แล้วจับหางมาขึ้น สวัสดีจ้าพี่น้อง มาจ้าพี่น้อง มากินตำบักหุ่งเอ้อเจาะจ้าพี่น้อง ก็เอ้อเจาะอีหลีล่ะพี่น้อง ถ้วยหนึ่งนี่ ปลาดุกจ้าพี่น้อง ปลาดุก ปลาดุก ปลาดุกนี่ ปลาดุกนา นี่ปิ้งหางไปในตัวหนึ่ง หางขาด ผักบ่มีพี่น้อง มีแต่ผักอันนี้ล่ะ ใบมะยม หมากมันก็กิน ใบมันก็กิน มะเขือคืนนี่ ป้า บ่ฮู้กัดแล้วมันจะกัดปากบ่พี่น้อง มากินข้าวตำบักหุ่ง เมนูตำบักหุ่งของโปรดของมักทุกคนเลยจ้ะเนี่ย ฮ้อนๆ โอ้ย แล้วจับหางมาขึ้น เอาปลา ปลาดุกนาพี่น้องเอ้ย อยู่นี่ก็มีปลาดุกนานะ เอาเลยเนาะ เนี่ย ผักก็บ่มี พ่อครัวบ่ได้ไปตลาด เนื้อปลา ผักบ่มีแล้ว บางพริกก็ยังใส่พริกแห้งเนาะ บ่มีพริกอีหลี หางมี มันหวาน นะ เออ หอย ครับ ครับ อิ่มแล้วพี่น้อง ใบผักโขมเล็ม ตำบักหุ่งเหลืออยู่นิดเดียว อ้าว ถ้าผู้ใดมาคลิปนี้เนาะ ก็ฝากกดไลค์ กดแชร์ กดติดตามให้เด้อจ้าพี่น้อง กะขอว่าสวัสดีจ้า